โอ้ย ได้เวลาเลิกงานแล้ว แนมเวลาแล้ว แนมเวลาอีก กว่าสิถึงเวลาเลิกงานนี่ โอ้ จั่งแม่นนานฮอดคัก บัดเวลาเบรกอะนะ เวลานอนอะนะ คือไวแท้ ก่อนสิมาเฮ็ดงานนี่ มื้อนี้เลิกงานมาก็สิออกมาหาแนวกินกันเลยทุกคน เมนูมื้อนี้ก็กินหยังบ่ยากดอก พากันแวะซื้อปีกไก่นี่ล่ะ สองไม้ แล้วก็สิมาซื้อปลาพร้อม นางก็ว่า โอ้ย ปลามันบ่ค่อยฮ้อนนะ สิเอาไปย่างดอก ว่าซั่น ถือไปย่าง ถ่าส้มตำนำ สั่งส้มตำถุงหนึ่ง ปลาดุกโตหนึ่ง ก่อนสิกลับห้องก็แวะเอาผ้าซะก่อน นางได้เอาผ้ามาซักไว้ มื้อนี้เพิ่นได้ปิดโอนะ ก่อนสิไปฮับผมก็ได้เอาผ้ามาซักไว้ ไปฮับผมกลับมาซื้อกับข้าวนี่ก็พอดีเลย เครื่องซักผ้าซักแล้ว จั่งสิบ่เสียเวลามาซักวันหยุด วันหยุดนี่ก็สิพากันไปเฮ็ดโอทีอีกเด้ บ่ค่อยได้พักปานใด ช่วงนี้ต้องขยันแหน่นั่นล่ะ เพราะว่าอีกบ่โดนก็สิปีใหม่แล้ว หาเงินแต่พี้ล่ะไป จั่งสิมีเงินกลับบ้านได้หลายหั้นนะ แล้วก็มีเงินสำรองเจ้าของนำหั้นล่ะ เพราะว่ามีนั่นมีนี่ขึ้นมาแล้ว ต้องหาเงินสำรองเจ้าของไว้นำ บ่แม่นว่ามีเงินส่ำเก่าแล้วก็ใช้ส่ำเก่า เราต้องพัฒนาเจ้าของขึ้นไปเรื่อยๆ นั่นล่ะ มาฮอดห้องก็ไปตากผ้าให้มันเรียบร้อยก่อน จั่งสิมานั่งกินข้าวให้มันอิ่มๆ แซ่บๆ จั่งสิบ่ฟ้าว เฮ็ดเวียกก่อนกินข้าวมันดีแล้ว เพราะว่ากินข้าวแล้วนะ มันสิขี้คร้านเฮ็ด สินิ่งกันเฮ็ด กับข้าวมื้อนี้ก็นี่ล่ะครับผม ส้มตำ แล้วก็ปีกไก่ แล้วก็ปลาดุกโตหนึ่ง ก่อนมานี่ก็ได้แวะเก็บผักขา แล้วก็ผักกระถินมากินกับส้มตำนำให้มันแซ่บๆ ผมนี่มักกินเด้ ผักขากับกระถินกับส้มตำนี่ ผมว่ากินแล้วมันเข้ากันดีแหม ชีวิตคู่ของผมก็อยู่กันง่ายๆ แบบนี้ล่ะครับ ใช้ชีวิตเรียบง่าย บ่ค่อยสุงสิงกับไผ แล้วก็บ่มักให้ไผมาสุงสิงนำ อยู่นำกันแบบสบายๆ บ่ค่อยอิหยังมากมายดอก ตื่นนอน เฮ็ดงาน หาเงิน วนไปส่ำนี่ล่ะ สร้างครอบครัว สร้างอนาคตไปเรื่อยๆ สักมื้อหนึ่งก็สิเฮ็ดตามฝันให้มันสำเร็จนั่นล่ะครับผม มีเงินสักก้อนใหญ่ๆ มีบ้าน มีรถ ความฝันก็คือคนทั่วไปนั่นล่ะ บ่ได้มีอิหยังมากมายดอก มีบ้าน มีรถ มีเงินเก็บ ใช้ชีวิตเรียบง่าย แค่นี้ก็มีความสุขหลายแล้วล่ะ